change the world. สวัสดีค่ะคุณผู้ชมขอต้อนรับเข้าสู่รายการ Reality ดาวแห่งความดีวิสตาซีซั่นที่4กับตอนเวทีเยาวชนเวทีประกวดผู้สุนทรพจน์เพื่อการเปลี่ยนแปลงโลกค่ะประธานจัดงานท่านคณะกรรมการท่านผู้ดำเนินงานพี่น้องเยาวชนผู้เปลี่ยนแปลงโลกเยาวชนเป็นกำลังสำคัญในการเปลี่ยนแปลงโลกและเป็นผู้นำสู่การเปลี่ยนแปลงในอนาคตซึ่งในสังคมปัจจุบันหากเยาวชนได้รับการยอมรับและความไว้วางใจจากผู้ใหญ่ให้มีส่วนร่วมในการแก้ปัญหาสังคมเยาวชนสามารถที่จะเติบโตเป็นผู้ใหญ่ที่ดีมีคุณภาพในวันข้างหน้าอย่างแน่นอนเรามาพร้อมใจกันเปิดโลกยุคใหม่กันเถิดเพื่อความแตกต่างและความขัดแย้งจะหมดไปถึงเวลาที่พวกเราทุกคนจะต้องร่วมมือกันทำตอนนี้โลกเกินจะเยียวยาแล้วถึงเวลาที่ต้องเปลี่ยนแปลงพลิกโลกแบบผู้รู้แจ้งที่ผ่านมาเพื่อให้ทันต่อการเวลาและการเห็นของเราก่อนที่จะลาจากโลกนี้ไปทุกคนต้องร่วมมือกันพลิกโลกจากความมืดมาเป็นความสว่างจากความทุกข์มาเป็นความสุขจากผู้ไม่รู้มาเป็นผู้รู้แจ้งกันเถิดวีสตาร์เปลี่ยนแปลงโลกเมื่อครั้งที่แล้วนะคะเราก็ได้พาคุณผู้ชมไปชมภาพการประกวดรอบรองชนะเลิศของภาษาไทยค่ะแม้ก็ได้เห็นน้องๆแต่ละคนแสดงศักยภาพของตัวเองออกมาเลยนะคะมาในวันนี้ค่ะเราได้พาคุณผู้ชมมาชมการประกวดการพูดสุนทรพจน์เพื่อการเปลี่ยนแปลงโลกรอบรองชนะเลิศของภาษาจีนกันค่ะแต่การเปลี่ยนแปลงโลกน้องเขาจะพูดอย่างไรนั้นแล้วธรรมะกับเด็กดีวีสตาร์จะเกี่ยวข้องกันได้อย่างไรรวมหาคำตอบเหล่านี้ได้ที่นี่เลยนะคะถึงเวลาแล้วค่ะที่น้องๆภาษาจีนจะต้องพูดสุนทรพจน์กันแล้วไปติดตามชมกันเลยค่ะดูสิคะน้องๆแต่ละคนท่าทางจะตื่นเต้นกันมากๆเลยนะคะเนี่ยเพราะแอบเห็นว่าระหว่างรอนั้นน้องๆแต่ละคนก็ทำสมาธิเพื่อให้ตนเองมีสมาธิในการพูดบางคนก็ซ้อมบทพูดของตัวเองอย่างขมักขม้นเลยนะคะพวกพี่ก็ขอเอาใจช่วยอีกแรงนึงนะคะ在今天的世界，每个人都为自己努力奋斗，尽着金钱，都是为了享受，能让生活过得更舒适、更幸福。以前不想有的，现在已得到了，自认为是完美的人生。达到更多物质享受后，才想得来这么多，也不能停止贪婪的念头。那是由于缺乏反省自己，羞耻和恐惧，犯罪的心灵。不管是些金钱来的，灰白也不在乎。因此这个世界才大乱，这都是自私自利的人所造成的。目前人们的生活智力追求财富为目标，缺乏慈悲善良的佛教灌输。现在时机已到了，
该呼唤所有的人，要有勇气，大胆地去改变世界。首先得由自己做起，以道德、正进、智慧去感化周围的人，像点亮蜡烛一样，一支接着一支，最后光明照耀大地，也是创造和平。谢谢大家。在一片黑暗的夜晚，如果有一颗点亮的蜡烛，就能够消除黑暗。如果我们能够培养一个正道知识，它就能改变这个世界，让这个世界充满了和乐、温馨。此时我们的世界是一个蒙昧的世界，所以我们都有着共同来创造个美好的社会，更要改变人们的价值观，促进佛教发展，多赞扬好人，让他们保持好的心态，以爱心化解，重用慈善佛教文化，感染使他们有颗坚强自信之心，走向康庄大道。有一天百花齐放的到来，有一天众多真人的用户，有一天男女老少肩并肩共同创造个美景。不久的将来，这世界会达到这些 V-Star 的影响，V-Star 改变世界。谢谢。各位评审老师好，在场的道德之心好，我的中文名字叫洪诗瑞，泰文名字叫 Lee Chai Wong Amplasser，我现在在东湾寨学校念初中四年级，我们学校坐落在巴通山县南华寨社行政府。今天我演讲的题目是以心少年的力量改变世界，当我们快乐的时候，世界也会跟着快乐，让我们齐心打造一个充满幸福快乐的世界，一个充满了好人，充满了笑容，充满了温暖的美丽世界，一个没有纷争、没有战争的和平世界，世界上的人充满了爱，充满了了解，互助互爱，一切彼此分享，就像同一个家庭里的兄弟姐妹一样。此刻正是我们该齐心协力的时候，唤醒沉睡的心，一起来完成这项伟大的工作。因为我们的世界正在受到破坏，而破坏的人正是人类自己。目前发生的种种问题，无论是国家的问题、社会的问题、家庭的问题、人与人之间的问题，都是人造成的。家庭的问题就已经有很多，像父母吵架、喝酒、赌博、兄弟不相亲相爱、孩子不听父母的话、孩子交坏朋友、吸毒、上了毒瘾、迷上了电子游戏玩的忘回家、逃学、
年纪轻轻就已经有了孩子，这一切都会带来一连串的恶果。从现在起，我们道德之心应该齐心打造一个新的世界，就用我们的心和我们这一双小小的手，该从我们自己开始，开始实践，开始诵经，开始静坐，让心静定，当父母的好孩子，当老师的好学生，当朋友的好朋友，再把这一些的好慢慢带到给家庭里，带给亲友，带给身边的朋友，再传给社会上的人，最后传给世界上的人。但这些都要先从我们自己开始。龙炮曾经这样的教导过，找一位好老师，遇到了好老师以后要听老师的话，老师的教导要多思考，以老师为榜样，跟着老师去做。我们的好老师就是龙炮。龙炮要我们常静坐，是因为外在的和平来自内在的和平。要让社会上、世界上终止的方法，就是把心安放在身体的中心点，闭上眼睛，静坐。静坐的功德会改变这个世界。当人人都证得内在的佛法，就会知道我们原来都是同胞的兄弟姐妹。谢谢各位评审老师。从小妈妈就一直让我学会帮助别人，她对我说，帮助别人快乐自己。当时我也不太懂她的含义，不过有一次我和朋友们一起坐公交车去电影院，说实话那是我第一次坐的公交车，我们坐在离车门比较远的座位上，高高兴兴的聊天。到了下一站，突然上来了一位老奶奶，她手里拿着一个大大的塑料袋，里面装着看起来很重的食品。车上人多，座位已经满了，那些坐着的男子汉们连一个也没有让座，老奶奶只好站着。车开得挺快，老奶奶摇摇晃晃地站不稳。看到她的脸色，我觉得她一定难受的不能再难受了。虽然我的座位离老奶奶站的地方有点远，但是我下决心大声地对她说，老奶奶你坐这吧。老奶奶难受的脸色突然变成笑脸了，她对我说，小朋友太感谢了，你真好啊。我一听心里就觉得非常快乐。现在我终于明白妈妈说帮助别人快乐自己的那句话了。我回家时把这件事告诉妈妈，妈妈对我说，孩子，让座虽然是个微不足道的小事，可也能反映一个人的品德修养。你这么小的年龄还勇敢地帮助别人，妈妈为你感到自豪了。从此我就觉得我最快乐的事就是帮助别人的。中国有位伟人曾经对青年学生说，世界是你们的，也是我们的，但是规格界地是你们的，你们青年人要去奔波，
正在希望时期好像早晨八九点钟的太阳，希望寄托在你们身上 Vista 改变世界。谢谢。今天我很高兴向大家介绍让世界变得更美好。我们可以清楚地看到，在我们的社会中，一些人是没有品德的。正因为有这样的人存在，我们的社会变得充满黑暗，充满忌恨。让我们一起携手让世界变得更美好吧。好事做起来比较难，也很难看到成果，而坏事做起来比较简单，但很容易看到结果。在这个世界上，没有什么能比谁更牛，也没有什么比谁更饱了。水能够收缩和侵蚀很坚硬的东西，这是无人比的。生活中我们可以看到，有时候软弱的人也能够打败健壮的人。就让我们一起努力，让世界变得更美好，让世界充满爱。谢谢大家。尊敬各位的评委、各位老师、各位同学们，大家好。我中文名字叫叶达显，泰文名字叫奈甘差普鲁梅提，我是农业大学宾广系三年级的学生。今天我演讲的题目是改变世界。2012年的世界，有人说将是一个没有感情的时代。现在这个社会的感情，你还能感觉到吗？不知道2012年到底是不是真实的，但是有的庄严似乎不是那么不可信。我们慢慢走向一个没有感情、没有良心、一个弱肉的强势的原始时代。不妨看看电视、网络上那些让人触目惊心的新闻吧。有的人疯了，杀了自己的女儿，强奸自己的幼女。更严重的是，有的老人而为了金钱做了倚老卖老的生意，欺骗人们的感情。 Vista 改变世界，谢谢。เห็นไหมล่ะคะคุณผู้ชมน้องๆที่ผ่านเข้ารอบมาในรอบรองชนะเลิศเขามีพัฒนาการในการพูดสุนทรพจน์ภาษาจีนกันเก่งทุกคนเลยต้องปรบมือให้แล้วล่ะค่ะตอนนี้คณะกรรมการกำลังรวบรวมคะแนนอยู่ค่ะเรามารอลุ้นกันดีกว่านะคะจากการที่ว่าให้น้องๆเขาออกมาแสดงในวันนี้มาแข่งขันการประกวดในวันนี้รู้สึกว่าจะมีการพัฒนาได้ดีขึ้นนะคะจากที่ได้มีการแนะนำไปจากครั้งที่แล้วทั้งเรื่องการออกเสียงสำเนียงแล้วก็ความมั่นใจค่ะมีความมั่นใจขึ้นแล้วก็ออกเสียงได้ชัดเจนขึ้นนะคะก็มีการพัฒนาที่ดีขึ้นกว่าครั้งที่แล้วอย่างยิ่งค่ะก็ให้น้องๆเขาก็ตั้งใจที่จะศึกษาตรงนี้ต่อไปเพราะภาษาจีนในปัจจุบันเป็นภาษาที่มีความสำคัญมากและอีกทั้งอย่างนึงนอกจากว่าพยายามทำเป็นเด็กที่เรียนเก่งแล้วก็ให้เป็นเด็กดีด้วยนะคะ
วันนี้เนี่ยเท่ากับเราครั้งที่2และรอบที่2ที่มาแข่งขันทางด้านภาษาจีนเที่ยวนี้รอบนี้รู้สึกว่านักเรียนค่อนข้างจะดีกว่าครั้งแรกอยู่แล้วเพราะว่าคัดเลือกมาใช่ไหมคะดิฉันคิดว่าปีหน้าถ้าจะนะต้องดีกว่าปีนี้เพราะว่าเที่ยวนี้ถือว่าเป็นครั้งแรกประสบการณ์ยังไม่ค่อยมากมายค่ะแล้วก็นักเรียนนะยังความรู้สึกว่าบางคนยังไม่พร้อมนะคะพร้อมพอนะคะเพราะฉะนั้นดิฉันคิดว่ายังมีรอบสุดท้ายเหลือนักเรียน4คนนะคะคิดว่า4คนนี้อ่ะแล้วเราจะให้ถ้าชนะเสร็จแล้วใช่ไหมคะเราจะส่งให้รางวัลส่งเสริมให้ไปประเทศจีนไม่ว่าซัมเมอร์หรือว่าอาจจะเรียนต่อที่ประเทศจีนค่ะการหนูเสียงความรู้สึกเด็กหลายคนนี่นะแสดงว่าต้องไปครูจีนช่วยปรับสำเนียงเสียงค่อนข้างจะดีแล้วก็คิดว่าปีหน้านักเรียนต้องเก่งกว่าปีนี้แน่นอนขอบคุณค่ะมาถึงการประกาศผลคะแนนกันแล้วค่ะเราไปดูพร้อมๆกันเลยชื่อคนที่เข้ารอบนะคะคุณยินดีด้วยค่ะขอแสดงความยินดีกับน้องๆทุกคนด้วยนะคะเราไปฟังความรู้สึกของน้องๆกันเลยดีกว่าได้ที่1ค่ะความรู้สึกตอนนี้เป็นไงบ้างคะก็ตื่นเต้นค่ะแล้วก็ดีใจมากค่ะให้คะแนนตัวเองเท่าไหร่ให้50-50อะค่ะเพราะว่าเวลาการเดินบุคลิกภาพแล้วก็การพูดก็ยังไม่ค่อยดีเท่าไหร่ค่ะแล้วคิดว่าค่ายนี้ให้ประโยชน์อะไรกับเราบ้างก็ให้ฝึกการพูดอะค่ะการเดินแล้วก็บุคลิกภาพที่ดีอะค่ะได้ที่2ค่ะรู้สึกตอนนี้เป็นไงบ้างคะก็ดีใจมากเลยค่ะว่าค่ายนี้ให้ประโยชน์อะไรกับเราบ้างให้ประโยชน์หลายอย่างเลยค่ะการอยู่ร่วมกันแล้วก็การทำงานเป็นกลุ่มแล้วก็การฝึกพูดอะไรอย่างเงี้ยค่ะให้คะแนนตัวเองเท่าไหร่50-60ค่ะเพราะว่าบางทีหนูก็ตื่นเต้นว่าจะเข้ารอบไหมอย่างเงี้ยค่ะแล้วคิดว่าเราจะต้องปรับปรุงก็ปรับปรุงหลายอย่างเรื่องการพูดความมั่นใจแล้วก็บุคลิกภาพประกวดภาษาจีนได้ที่1ของชั้นมัธยมศึกษาตอนต้นนะครับรู้สึกดีใจครับสามารถสร้างชื่อเสียงให้กับโรงเรียนได้ครับโครงการนี้เหรอครับทำให้พวกเรานั้นได้มีเพื่อนต่างโรงเรียนครับแล้วสร้างความสัมพันธ์ไมตรีให้กับโรงเรียนอื่นได้ประมาณ8/10อ่ะเพราะว่าเนื่องจากผมยังบุคลิกและหน้าตายังดีไม่พอครับเพราะว่าทางอาจารย์ท่านได้คอมเมนต์มาว่าหน้าของเรายังไม่ยิ้มแย้มและหน้าไอคอนแทคยังไม่สามารถสื่อออกมาได้ดีพอครับก็จะปรับปรุงตามที่อาจารย์ได้สอนมาทั้งหมดครับได้ลำดับที่2ค่ะก็ตื่นเต้นแล้วก็ดีใจมากเลยนะคะเพราะว่าฝึกซ้อมมานานค่ะก่อนเข้าไปแข่งนะคะก็จะนั่งสมาธิเลยค่ะว่าคนขี้อายมากเลยค่ะค่ายนี้ให้อะไรกับเราบ้างช่วยฝึกสมาธิสวดมนต์แล้วก็รู้จักการอยู่ส่วนเป็นส่วนรวมค่ะให้คะแนนตัวเองเท่าไหร่ถ้า 100% ก็ให้ 60% ค่ะเป็นคนแบบตอนพูดเสียงจะสั่นนิดนึงขี้ตกใจบางทีก็ตัวสั่นๆอย่างเงี้ยค่ะฝากทางบ้านช่วยเป็นกำลังใจให้ด้วยนะคะขอบคุณค่ะก็ไม่คิดว่าจะมาได้ถึงขนาดนี้ครับก็ตัวเองก็เก่งๆอยู่แล้วก็เห็นคู่แข่งก็มีความรู้มากกว่าครับโครงการนี้ให้ประโยชน์อะไรกับเราบ้างช่วยให้เราฝึกการแสดงออกในชุมชนในท่ามกลางคนหมู่มากครับให้คะแนนตัวเองอยู่ในระดับไหนอยู่ประมาณ6ครับเพราะว่าตอนพูดยังรู้สึกเก่งๆบุคลิกภาพยังใช้ท่าทางแสดงออกไม่ดีครับก็น่าจะเป็นเรื่องบุคลิกภาพเนี่ยครับที่ต้องเปลี่ยนแปลงได้ที่2ค่ะความรู้สึกเป็นไงบ้างคะก็ดีใจค่ะดีใจแล้วก็ตื่นเต้นมากค่ะที่ผ่านมาเนี่ยค่ะในค่ายเนี่ยให้ประโยชน์อะไรกับเราบ้างก็มีหลายอย่างมากเลยค่ะอย่างเช่นทักษะการพูดนะคะที่เรายังไม่รู้แล้วก็บุคลิกภาพในการพัฒนาบุคลิกภาพของเราแล้วก็มีการนั่งสมาธิ
ที่ถูกต้องและได้ผลด้วยค่ะแล้วให้คะแนนตัวเองเท่าไหร่คะแนนเต็ม10นะคะให้ตัวเองประมาณ5ขอเพราะว่าคือรู้สึกว่าตัวเองยังซ้อมดียังไม่พอค่ะต้องซ้อมให้เยอะกว่านี้ค่ะสวัสดีครับผมนายกำชัยพฤกษ์เมธีนะครับจากมหาวิทยาลัยเกษตรศาสตร์วิทยาเขตศรีราชานะครับแข่งในของระดับอุดมศึกษาแข่งภาษาจีนครับความรู้สึกนะครับก็อยากจะเชิญชวนนะครับในปีหน้าก็เข้ามาแข่งขันกันเยอะๆนะครับโครงการนี้นะครับได้ประโยชน์มากมายครับผมในการเป็นผู้นำในการกล้าพูดกล้าแสดงออกกล้าพูดในสถานที่สาธารณะครับผมอีกอย่างนึงก็คือว่ามีทั้งจริยธรรมคุณธรรมเพื่อที่จะนำไปพัฒนาปรับปรุงตัวเองให้ดีขึ้นในภายข้างหน้าครับผมยังไงก็ขอฝากเชิญชวนนะครับเข้ามาร่วมรายการเข้ามาร่วมแข่งขันรายการนี้นะครับผมแล้วก็ฝากเป็นกำลังใจให้กับผู้เข้าชิงชนะเลิศในของกลุ่มภาษาจีนด้วยนะครับขอบคุณครับในครั้งหน้าเรายังเหลือน้องๆที่จะมาพูดสุนทรพจน์ภาษาอังกฤษอีกหนึ่งภาษานะคะอย่าลืมติดตามชมและร่วมให้กำลังใจน้องๆเด็กดีวิสตาด้วยนะคะสำหรับวันนี้รายการเรียลลิตี้ดาวแห่งความดีวิสตาซีซั่นที่4กับตอนเวทีเยาวชนก็หมดเวลาลงแล้วค่ะแล้วพบกันใหม่ในครั้งหน้านะคะสวัสดีค่ะ Fellow citizens of the world Agna What the world will do for you ButWe're together. We have many problems and confusions. The one who made these things are human. If you call out long, your will get inside through the heart of your surrender.